హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ దేవు తెలుగు బ్లాగ్స్. సో ఈరోజు ఈ వీడియోలో మీకు వరంగల్లో ఉన్నటువంటి ఎంతో బ్యూటిఫుల్ ప్లేస్ బోగతా వాటర్ ఫాల్స్ ఈరోజు మీకు చూపించబోతున్నాను. వరంగల్ నుంచి దాదాపుగా 130 కిలోమీటర్ల దూరంలో ఏటూ నగరానికి దగ్గరలో మనకి బోగతా వాటర్ ఫాల్స్ ఉన్నాయి. టుడే ఐఎమ్ గోయింగ్ టు షో యూ ద బ్యూటీ ఆఫ్ బోగతా వాటర్ ఫాల్స్. లెట్స్ జాయిన్ విత్ మీ బోగతా వాటర్ ఫాల్స్. చూస్తున్నారు కదా, ఇదే మనకి బోగతా వాటర్ ఫాల్స్. ఏటూ నగరానికి దగ్గరలో దట్టమైన అటవీ ప్రాంతంలో ఉన్నటువంటి చాలా అద్భుతమైన ప్రకృతి సౌందర్యం. మీరు చూస్తున్నారు బ్యాక్గ్రౌండ్. ఎంతో బ్యూటిఫుల్ ఉంది కదా, చుట్టూ కొండలు, దట్టమైన అడవి, ఎంతో ప్రశాంతమైన వాతావరణం. ఎంతోమంది పర్యాటకుల్ని అంటే ప్రకృతి ప్రేమికుల్ని ఆకర్షిస్తున్నటువంటి బోగతా వాటర్ ఫాల్స్ ఈరోజు మీకు చూపిస్తున్నాను. చాలా బాగుంది. వారాంతంలో మీ ఫ్రెండ్స్తో కానీ మీ ఫ్యామిలీస్తో కానీ వచ్చి సేద తీరడానికి మానసిక ఆనందాన్ని పొందడానికి దిస్ ఇస్ ద బెస్ట్ ప్లేస్. వరంగల్ నుంచి దాదాపుగా 130 కిలోమీటర్లు ఉంటుంది. చాలా బెస్ట్ ప్లేస్. మీ పిల్లలతో కానీ మీ ఫ్యామిలీతో రావచ్చు, చాలా హ్యాపీగా స్పెండ్ చేయొచ్చు. చాలా బ్యూటిఫుల్ ఉంది, చాలా పీస్ఫుల్ ప్లేస్ బోగతా వాటర్ ఫాల్స్. ఇంత మంచి ప్రకృతి అందాన్ని వీక్షించి మీరు మానసిక ఆనందాన్ని పొందుతారని ఆశిస్తూ లెట్స్ సీ ద బ్యూటీ ఆఫ్ బోగతా వాటర్ ఫాల్స్. ఓకే, చెప్పండి. ఓకే, ఇంకా చెప్పండి కదా వాట్స్ ఎట్లా ఉంది? సో మీరు ఎక్కడి వచ్చారు? మీరు వరంగల్, హైదరాబాద్? ఓకే, ఎలా అనిపిస్తుంది మీకు ఇప్పుడు? ఓకే, రైట్. ఫ్రెండ్స్, చూసారు కదా బోగతా వాటర్ ఫాల్స్ ప్రకృతి అందాలు. వారాంతపు సెలవులలో మీ కుటుంబంతో మీ ఫ్రెండ్స్ తోటి వచ్చి ఇక్కడ సేద తీరడానికి అద్భుతమైన ప్లేస్ ఇది. ప్రకృతి ఒడిలో మీరు మంచి మానసిక ఆనందాన్ని పొందడానికి బెస్ట్ ప్లేస్ ఇది. ఇంకో చిన్న అడ్వైజ్ ఏంటంటే, ఇక్కడికి వచ్చే వాళ్ళు మీరు ముందే ఫుడ్ తీసుకొని వస్తే ఇక్కడికి వచ్చి ఇక్కడ సేద తీరి ఇక్కడే లంచ్ చేసుకొని మళ్ళీ తిరిగి వెళ్ళచ్చు. ఎందుకంటే ఇక్కడ తెలంగాణ టూరిజం వాళ్ళు అటువంటి ఏర్పాట్లు ఏం చేయలేదు కాబట్టి దిస్ ద బెస్ట్ అడ్వైస్. ఇంకోటి ఏంటంటే, ఇక్కడ వాటర్ ఫాల్స్ దగ్గర స్టోన్స్ ఉంటాయి. ఆ వాటర్కి ఏమవుతుందంటే జారే స్వభావం ఉంటుంది కాబట్టి మీ పిల్లలు మీరు కొంత జాగ్రత్త తీసుకొని చాలా హ్యాపీగా స్పెండ్ చేయడానికి ట్రై చేయండి. ఎందుకంటే జారిపడి గాయాలయ్యే అవకాశం ఉంటుంది కాబట్టి. మీ ఫ్రెండ్స్తో మీ ఫ్యామిలీస్తో వచ్చి చాలా హ్యాపీగా గడిపి మీ యొక్క జీవితాన్ని ఆనంద క్షణాలుగా మార్చుకొని హ్యాపీగా వెళ్ళండి. దిస్ ఇస్ కిరణ్ దేవు సైనింగ్ ఆఫ్.